నమస్కారం ప్రసాద్ చూసిన ప్రసాద్ టెక్ ఇన్ తెలుగు ఫ్రెండ్స్. ఇది సామ్సంగ్ గెలాక్సీ ట్యాబ్ S7 రీసెంట్ గా లాంచ్ చేసింది సామ్సంగ్. ఈ ట్యాబ్స్ S7 ప్లస్ 2 లాంచ్ చేసింది. ప్రజెంట్ మన దగ్గర ట్యాబ్ S7 ఉంది. వీడియోలో మనం దీని అన్బాక్సింగ్ చేద్దాం, లోపల కంటెంట్స్ ఏమొస్తాయో చూద్దాం, అండ్ దీనిలో ఫీచర్స్ ఇవన్నీ ఒకసారి మనం చూద్దాం. దీని స్పెసిఫికేషన్ చూసుకుంటే మీకు స్క్రీన్ మీద కనిపిస్తుంది. దీని డిస్ప్లే వచ్చేసరికి 11 ఇంచ్ డిస్ప్లే ఉంటుంది. ఇది LTPS TFT LCD డిస్ప్లే 120Hz రిఫ్రెష్ రేట్ తో వస్తుంది. అండ్ దీనిలో ప్రాసెసర్ వచ్చేసరికి ఫ్లాగ్షిప్ ప్రాసెసర్ ఉంటుంది. స్నాప్డ్రాగన్ 865 ప్లస్ ప్రాసెసర్ తో వస్తుంది. ఇది బ్యాక్ సైడ్ వచ్చేసరికి 2 కెమెరాస్ ఉంటాయి. మెయిన్ కెమెరా 13 మెగాపిక్సెల్ కెమెరా f2.0 అపర్చర్ తో వస్తుంది. అండ్ రెండో కెమెరా వచ్చేసరికి 5 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా 123 డిగ్రీ వైడ్ యాంగిల్ కెమెరా. ఇది ఫ్రంట్ వచ్చేసరికి 8 మెగాపిక్సెల్ కెమెరా ఉంటుంది. సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ తో వస్తుంది. క్వాడ్ స్పీకర్స్ ఉంటాయి. AKG ట్యూన్ స్పీకర్స్, డాల్బీ అట్మాస్ సపోర్ట్ తో కూడా వస్తుంది. 8000 mAh బ్యాటరీ, 45 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ తో వస్తుంది. కాకపోతే బాక్స్ లో మీకు 15 వాట్ ఛార్జర్ ప్రొవైడ్ చేస్తున్నారు. ఒకసారి మనం దీన్ని అన్బాక్స్ చేద్దాం. ఇది వచ్చేసరికి LTE మోడల్. అండ్ ఇంకో మోడల్ కూడా ఉంటుంది, వైఫై మోడల్ ప్రైస్ వచ్చేసరికి 55,000 సంథింగ్ ఉంటుంది. LTE మోడల్ వచ్చేసరికి 63-64 మధ్యలో ఉంటుంది ప్రైస్ అయితే. ఇంకా చూడొచ్చు, బాక్స్ ఓపెన్ చేయగానే ఫస్ట్ మనకి ట్యాబే ఉంది. ఇది వెయిట్ అయితే ఉంది. ఇది మనకి ట్యాబ్ అయితే. బిల్డ్ క్వాలిటీ అయితే బాగుంది. మనకి మెటల్ బిల్డ్తో తయారు చేశారు. సాలిడ్ బిల్డ్ క్వాలిటీతో వస్తుంది. ఇక్కడ వచ్చేసరికి మన S Pen అయితే పెట్టుకోవచ్చు. ఇక్కడ కనపడుతుంది మనకి S Pen. సో ఇక్కడ పెడితే మీకు ఇది ఛార్జ్ అయిపోతుంది. నెక్స్ట్ మిగతా కంటెంట్ చూసుకుంటే బాక్స్లో ఛార్జర్ అయితే ఉంది. ఇది స్టాండర్డ్ సామ్సంగ్ అడాప్టివ్ ఫాస్ట్ ఛార్జర్, 15 వాట్ ఛార్జర్ ఇది. అండ్ ఇక్కడ వచ్చేసరికి కేబుల్ అయితే ఉంది. మ్యాక్సిమం మనకి Type-C కేబుల్తో వస్తుంది. ఇక్కడ చూడొచ్చు. నెక్స్ట్ ఇక్కడ చూస్తే మనకి సిమ్ ఎజెక్టర్ పిన్ కనిపిస్తుంది. అండ్ కొన్ని పేపర్స్ ఉన్నట్లు ఉన్నాయి ఇక్కడ లోపల. ఒకసారి చూద్దాం. క్విక్ స్టార్టెడ్ వారంటీ ఇన్ఫర్మేషన్, ఇవన్నీ ఇక్కడ మనకు కొన్ని పేపర్స్ అయితే. ఇవే మనకి బాక్స్లో కంటెంట్స్ అయితే, ఇంకేం లేవు ఫ్రెండ్స్. ఇది మనకి ట్యాబ్ అయితే ఇక్కడ చూడొచ్చు. అండ్ ఇది వచ్చేసరికి S Pen అయితే ఫస్ట్ ఇంప్రెషన్ గ్రిప్ ఉంది. రబ్బర్ టెక్స్చర్ ఫినిష్లో వస్తుంది. ఇక్కడ మనకి బటన్ అయితే కనిపిస్తుంది. సో గ్రిప్ అయితే బాగుంది. చేతిలో పట్టుకుని ఒక పెన్ పట్టుకున్న ఫీలింగ్ అయితే ఉంది. అండ్ ఒకసారి మనం ట్యాబ్ ఫిజికల్ ఓవర్ చూద్దాం. ఇక్కడ చూస్తే బ్యాక్ సైడ్ మనకి 2 కెమెరాస్ అయితే కనిపిస్తూ ఉన్నాయి. డ్యూయల్ కెమెరా సెటప్తో వస్తుంది. అండ్ సింగిల్ ఫ్లాష్ ఉంది. అండ్ ఇక్కడ బాటంలో సామ్సంగ్ అని రాస్తుంది. ఇక్కడ AKG. అండ్ రైట్ సైడ్ చూసుకుంటే పవర్ బటన్, వాల్యూమ్ అప్ అండ్ బటన్స్ అయితే ఉన్నాయి. అండ్ పవర్ బటన్ మనకి ఫింగర్ ప్రింట్ సెన్సార్ లాగా యాక్ట్ అవుతుంది. ఇక్కడ చూడొచ్చు, సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్తో వస్తుంది. అండ్ ఇక్కడ చూస్తే మనకి ఒక మైక్ అయితే ఉంది. ఇంకా బాటంకి వస్తే ట్రే అయితే ఉంది. ఇక్కడ చూడొచ్చు. ఇక్కడ చూస్తే మనకి మైక్రో SD కార్డ్ ఇటు సైడ్ పెట్టుకోవచ్చు. మీరు ఇటు సైడ్ వస్తే సిమ్ కార్డ్ పెట్టుకోవచ్చు. మైక్రో SD కార్డ్ పెట్టి మీరు 1 TB వరకు మెమరీని ఎక్స్పాండ్ చేసుకోవచ్చు. అండ్ ఇక్కడ సిమ్ కార్డ్ పెట్టుకొని మీరు ఫోన్ కాల్స్ చేసుకోవచ్చు. అండ్ ఒకవేళ మీరు బయటకు వెళ్తున్నప్పుడు వైఫై లేకుండా కూడా మీరు ఇంటర్నెట్ అయితే యూజ్ చేయొచ్చు. అది మనకి డిఫరెన్స్ అయితే. అదే మీరు వైఫై మోడల్ చూసుకుంటే సిమ్ కార్డ్ సపోర్ట్ అయితే ఉండదు. అండ్ ఇక్కడ చూస్తే మనకి డాక్ అయితే ఉంది కీబోర్డ్ కనెక్ట్ చేయడానికి. కీబోర్డ్ కూడా ఉంది నా దగ్గర, అది కూడా నేను వేసి చూపిస్తాను మీకు. మొత్తం ఫినిషింగ్ వచ్చేసరికి చాలా బాగుంది. మొత్తం ఇది మెటల్ బిల్డ్తో వస్తుంది. సో బిల్డ్ క్వాలిటీ అయితే మాత్రం చాలా బాగుంది. అండ్ టాప్లో చూసుకుంటే ఇక్కడ మనకి 2 స్పీకర్స్ అయితే కనిపిస్తూ ఉన్నాయి. అండ్ సెంటర్లో మనకి Type-C పోర్ట్ కనిపిస్తుంది. టాప్లో చూసుకుంటే ఇంకా 2 స్పీకర్స్ కనిపిస్తున్నాయి. ఒక మైక్ అయితే కనిపిస్తూ ఉంది. అండ్ డిస్ప్లే చూసుకుంటే మనకి 11 ఇంచ్ డిస్ప్లేతో వస్తుంది. అండ్ కెమెరా చూసుకుంటే మనకి ఇటు సైడ్ ఉంది. ఇక్కడ చూడొచ్చు 8 మెగాపిక్సెల్ కెమెరా ఇక్కడ కనిపిస్తుంది. ఇక్కడ చూడొచ్చు మనకి ఇది డ్యూయల్ బ్యాండ్ వైఫై కి సపోర్ట్ చేస్తుంది. 2.4 and 5 GHz బ్యాండ్స్ డిటెక్ట్ చేసింది. ఫ్రెండ్స్ ఇది మనకి సామ్సంగ్ గెలాక్సీ ట్యాబ్ S7 హోమ్ స్క్రీన్. ఒకసారి మనం సెట్టింగ్స్ లోకి వెళ్దాం. ఆండ్రాయిడ్ వర్షన్ ఇవన్నీ చెక్ చేద్దాం. ఆండ్రాయిడ్ 10 మీద రన్ అవుతుంది. అవుట్ ఆఫ్ ది బాక్స్ 1 UI 2.5 మీద రన్ అవుతుంది. జూలై సెక్యూరిటీ ప్యాచ్ మీద రన్ అవుతుంది ఇది. అండ్ ర్యామ్ అండ్ స్టోరేజ్ చూద్దాం. 6GB and 128GB ఇంటర్నల్ స్టోరేజ్ మనకి ఎంత ఫ్రీ వస్తున్నాయో. 6GB ర్యామ్ లో మీకు 2.8GB ర్యామ్ అయితే ఫ్రీగా వస్తుంది అవుట్ ఆఫ్ ది బాక్స్. అండ్ స్టోరేజ్ చూసుకుంటే 102.2GB స్టోరేజ్ ఫ్రీగా వస్తుంది 128GBలో. ఫ్రెండ్స్ మన డిస్ప్లే గురించి మాట్లాడుకుంటే ట్యాబ్ S7 వచ్చేసరికి మనకి LTPS LCD డిస్ప్లేతో వస్తుంది. 11 ఇంచ్ డిస్ప్లే. ఇది మనకి ఫుల్ HD కంటే ఎక్కువ ఉంటుంది రెజల్యూషన్ అయితే. డిస్ప్లే అయితే ఫస్ట్ ఇంప్రెషన్ మీకు చూడగానే చాలా షార్ప్ అనిపిస్తుంది. చూడడానికి అయితే మీకు డిస్ప్లే క్వాలిటీ అయితే బాగుంది. కాకపోతే బ్రైట్నెస్ అయితే కొద్దిగా తక్కువ అనిపిస్తుంది. మీరు డైరెక్ట్ 10లోకి తీసుకెళ్ళి యూస్ చేయాలంటే మాత్రం కొద్దిగా ప్రాబ్లమ్స్ మీరు ఫేస్ చేయొచ్చు. అండ్ నెక్స్ట్ ఇక మనకి డిస్ప్లేలోకి వెళ్తే డిస్ప్లే సెట్టింగ్స్లో మనకి మోషన్ స్మూత్నెస్ అని ఉంది. సో దీనిలోకి వెళ్తే ఇక్కడ చూడొచ్చు మనకి 120 రిఫ్రెష్ రేట్ ఉంది. అడాప్టివ్ రిఫ్రెష్ రేట్ అంటే మనం చేసే పని బట్టి ఆటోమేటిక్గా ఇది రిఫ్రెష్ రేట్ని అడ్జస్ట్ చేసుకోగలదు. అండ్ ఇంకా డిస్ప్లే ఒకసారి మనం చెక్ చేద్దాం. ఇది అమెజాన్ ప్రైమ్ వీడియో HDలో ప్లే చేయగలదు. ఇవన్నీ ఒకసారి చెక్ చేద్దాం. L1 సపోర్ట్ అయితే ఉంది. ఇక్కడ చూడొచ్చు మనకి 1080pలో ప్లే అవుతుంది. ఫస్ట్ ఇంప్రెషన్ స్పీకర్స్ అయితే మీకు చాలా బాగున్నాయి. మొత్తం మీకు 4 స్పీకర్స్ ఉన్నాయి. క్వాడ్ స్పీకర్, AKG ట్యూన్డ్ స్పీకర్స్. సో స్పీకర్ క్వాలిటీ అయితే ఫస్ట్ ఇంప్రెషన్ చాలా బాగుంది. నెక్స్ట్ ఇక మనం S Pen గురించి మాట్లాడుకోవాలి. దీనిలో మేజర్ హైలైట్ వచ్చేసరికి S Pen అని చెప్పొచ్చు. ఎందుకంటే ఇప్పుడు మనకి ఇది పెన్ లాగా ఉంది. సో పెన్ మనకి ఇప్పుడు ఇంతకుముందు 59 ms ఉండే లేటెన్సీని ఇప్పుడు 9 millisecond లేటెన్సీకి తీసుకొని వచ్చారు. సో మీకు నోట్స్ తీసుకోవడానికి మాత్రం చాలా మంచి ఎక్స్పీరియన్స్ అయితే ఉంటుంది.
సో దీనిలో కూడా మనకి పేపర్ టు పెన్ ఎక్స్పీరియన్స్ అయితే ఉంటుంది మీకు. ఇక్కడ చూడొచ్చు. సో ఆటో స్ట్రైట్నింగ్ ఉందేమో చూద్దాం దీనిలో. సో ఇదైతే ఉంది, ఇక్కడ చూడొచ్చు ఆటోమేటిక్గా స్ట్రైట్ అయిపోయింది. ఎక్స్పీరియన్స్ అయితే మాత్రం పెన్ మనం యూజ్ చేసేటప్పుడు మాత్రం చాలా బాగుంది. సో ఇది ప్లస్ పాయింట్ రీసెంట్ ఎస్ పెన్స్లో నోట్ 20 అల్ట్రా కానీ ట్యాబ్ S7 ప్లస్లో కానీ 9 ms లేటెన్సీ. సో ఇది మీరు ఎక్స్పీరియన్స్ చేస్తే మాత్రం మీకు చాలా మంచి ఎక్స్పీరియన్స్ అయితే ఉంటుంది. నెక్స్ట్ వాయిస్ నోట్స్, ఇక్కడ చూడొచ్చు వాయిస్ రికార్డింగ్ అని కనిపిస్తుంది. సో దీని మీద మనం ట్యాప్ చేస్తే ఇక్కడ చూడొచ్చు వాయిస్ అయితే మనకి అంటే ఇక్కడ రికార్డ్ అవుతుంది. చిన్నది రాద్దాం. పాయింట్ ఈజ్ ఏ డైమెన్షన్ లెస్ ఎంటిటీ అని చెప్పి రాసా. సో ఇప్పుడు ఇది ఆఫ్ చేసేద్దాం. ఇప్పుడు మనం దీన్ని ప్లే చేసామనుకోండి, ఇక్కడ మనకి ఏదైతే ఆడియో మీకు లైన్ కనిపిస్తుందో ఇక్కడ చూడొచ్చు. దీన్ని అబ్జర్వ్ చేస్తుండండి. ఎంటిటీ అని చెప్పి రాసా. ఎక్కడ మనం టైప్ చేస్తే అక్కడ డైమెన్షన్ ఎంటిటీ అని చెప్పి రాసా. సో మీరు ఎక్కడైతే ట్యాప్ చేశారు, మీరు రాసేటప్పుడు ఏదైతే మాట్లాడుతున్నారో మీరు ఎక్కడైతే ట్యాప్ చేస్తే ఈ ఆడియో లైన్ కూడా మనకి అక్కడికైతే వెళ్తుంది. నెక్స్ట్ ఇక్కడ చూస్తే మనకి పీడిఎఫ్ అని చెప్పేసి యాడ్ చేసుకోవచ్చు. మనకు పీడిఎఫ్ ఫైల్స్ ఇక్కడ చూడొచ్చు. కొన్ని పీడిఎఫ్ ఫైల్స్ అయితే ఇక్కడ మనకు కనిపిస్తూ ఉన్నాయి. సో డన్ అని కొడితే ఇక్కడ చూడొచ్చు మనకి పీడిఎఫ్ అయితే యాడ్ అయింది. సో దీన్ని మీరు ఎడిట్ చేసుకోవాలని ఎడిట్ చేసుకోవచ్చు. సో దీనిలో మీరు ఏదైనా మాడిఫికేషన్ చేయాలి, ఏదైనా మార్క్ వేసుకోవాలన్నా కానీ ఈజీగా మీరు వాటిని మార్క్ చేసుకోవడం, జూమ్ చేసుకోవచ్చు అండ్ వాటిని మార్క్ చేసుకోవచ్చు. సో ఇప్పుడు మనం ఏమైనా రాయాలి, సో మీ ఇష్టం. పీడిఎఫ్స్ మీరు ఎడిట్ చేసుకొని మీకు మీ ఇష్టం వచ్చినట్లు మీరు పీడిఎఫ్స్ అయితే ఎడిట్ చేసుకోవచ్చు. సో మీ క్లాస్ నోట్స్ ఏదైనా ఉన్నా కానీ మీరు వాటిని ఇట్లా ఎడిట్ చేసుకొని మీరు సేవ్ చేసుకొని తర్వాత మీరు వాటిని యూజ్ చేసుకోవచ్చు. ఇది చాలా యూస్ఫుల్. ఎవరైతే స్టూడెంట్స్ ఉంటారో స్టూడెంట్స్కి ట్యాబ్స్ ఒక రేంజ్లో వాడచ్చు మీరు ట్యాబ్స్ అయితే. నెక్స్ట్ దీనిలో మనకి 3 ఎక్స్ట్రా యాప్స్ అయితే ఉంటాయి. నోట్ 20 అల్ట్రాలో మీకు 3 యాప్స్ చూసుకుంటే ఇక్కడ మనకి గెలాక్సీ పిక్స్ అని చెప్పేసి ఉంది. సో దీనిలో మనకి 3 యాప్స్ ఉన్నాయి. క్లిప్ స్టూడియో, నోట్ షెల్ఫ్ అండ్ క్యాన్వా అని చెప్పేసి. ఫస్ట్ మనం నోట్ షెల్ఫ్ చూద్దాం. ఇక్కడ ఇది మనకి ఇంటర్ఫేస్ అయితే ఇట్లా ఉంటుంది. సో ఇప్పుడు మనం ఏదన్నా నోట్స్ తీసుకోవాలనుకుంటున్నాం. సో ఇలా ఉంటుంది మీకు ఇంటర్ఫేస్ అయితే. సో మీరు నోట్స్ ఈజీగా తీసుకోవచ్చు. ఇక్కడ చూసి మనకి చిన్నప్పుడు మనకి కాపీ రైటింగ్ లైన్స్ ఉంటాయి కదా, మీరు స్ట్రైట్ లైన్స్తో మీరు నోట్స్ అయితే తీసుకోవచ్చు. మీకు ఇష్టం వచ్చిన సైజ్లో మీరు పెన్ అయితే సెట్ చేసుకున్న తర్వాత మీరు నీట్గా రాసుకోవచ్చు. నీట్గా మీ క్లాస్ నోట్స్ తీసుకోవాలన్నా కానీ ఈజీగా మీరు ఇట్లాంటి యాప్స్ అయితే యూజ్ చేయొచ్చు. సో ఇట్లా మీరు ఇప్పుడు నోట్స్ రాసుకున్నారు అనుకోండి, దీన్ని జూమ్ అవుట్ చేశారనుకోండి, ఇక్కడ చూడొచ్చు. సో క్లాస్ నోట్స్ మీరు ఎట్లా తీసుకుంటారో అట్లా ఉంటుంది ఫీలింగ్ అయితే. ఒకవేళ మీరు డిజిటల్ నోట్స్ తీసుకోవాలనుకుంటే మాత్రం ఈ యాప్ మీకు చాలా బాగా ఉపయోగపడుతుంది. నెక్స్ట్ మిగతా యాప్స్ చూసుకుంటే గెలాక్సీ పిక్స్లో క్లిప్ స్టూడియో అండ్ క్యాన్వా అని ఉంది. క్లిప్ స్టూడియో వచ్చేసరికి మీకు పెయింట్ లాగా అనమాట. డిజిటల్ పెయింట్స్ ఎవరైనా పెయింట్స్ చేసే వాళ్ళు ఉంటే మాత్రం ఈ యాప్ మీకు ఉపయోగపడుతుంది. సో నేనైతే పెద్ద పెయింటర్ అయితే ఏం కాదు. ఏదైనా మీరు పెయింట్ ఏమైనా డ్రాయింగ్ వేయాలనుకుంటే మాత్రం వేసుకోండి ఇక్కడ. సో నాకైతే పెద్దగా మనం పెయింట్లు ఇట్లాంటివి మనకి పెద్దగా అలవాట్లేవు ఫ్రెండ్స్. ఇవైతే నాకేం అర్థం కావట్లేదు. ఒకవేళ మీరు ఎవరైనా యూజ్ చేసే వాళ్ళు ఉంటే మాత్రం ఇదైతే మీకు చాలా బాగా ఉపయోగపడుతుంది. ఇది వచ్చేసరికి క్యాన్వా యాప్. ఇక్కడ నుంచి మీరు ఏమైనా డిజైన్స్ ఇట్లాంటివి మీరు క్రియేట్ చేయాలనుకుంటే క్రియేట్ చేయొచ్చు, గ్రాఫిక్ డిజైన్స్. సో మొత్తం ఇది ఒక ఎడిటింగ్ యాప్ లాగా ఉంది. టెక్స్ట్ కూడా యాడ్ చేసుకోవచ్చు. మొత్తం మీకు ఇష్టం వచ్చినట్లు ఇక్కడ ఒక పేజ్ తయారు చేసుకుని నెక్స్ట్ ఇంకొక పేజ్, మస్ట్ యాడ్ పేజ్ అంటే ఇంకో పేజ్ వస్తుంది. సో మీకు ఇష్టం వచ్చినట్లు మీరు డిజైన్ అయితే చేసుకోవచ్చు. ఇక్కడ ఎవరైనా ఇట్లాంటి సాఫ్ట్వేర్స్ యూజ్ చేసుకోవాలి, డిజైనింగ్ సాఫ్ట్వేర్స్. ఇది పవర్ఫుల్ ప్రాసెసర్తో వస్తుంది. సో అన్నీ ఇది ఈజీగా హ్యాండిల్ చేయగలదు. అండ్ ఇప్పుడు మనకి కొన్ని గెస్టర్స్ కూడా యాడ్ చేస్తారు తెలిసినాయి మనకి దీనిలో. ఎస్ పెన్ సంబంధించి ఎస్ పెన్లోకి వెళ్దాం, చూపిస్తాం మీకు. ఎస్ పెన్లోకి వెళ్తే ఇక్కడ చూడొచ్చు ఎయిర్ యాక్షన్స్ అని చెప్పేసి ఉంటాయి. సో ఇవి బ్యాక్కి రావడానికి, హోమ్కి రావడానికి, రీసెంట్, స్మార్ట్ సెలెక్ట్. అండ్ ఈ గెస్టర్స్ అయితే మీకు కొద్దిగా అలవాటు అవ్వాలి. మీరు స్టార్టింగ్ వీటిని యూజ్ చేయాలంటే మాత్రం కొద్దిగా కష్టం అవుతుంది. ఇంకా పర్ఫార్మెన్స్ గురించి మాట్లాడుకుంటే ఇది మనకి 865+తో వస్తుంది కాబట్టి మీకు గేమ్స్ కూడా చాలా బాగా హ్యాండిల్ చేస్తుంది. ఒక కాల్ ఆఫ్ డ్యూటీ గేమ్ అయితే ఆడి చూద్దాం మనం. కాల్ ఆఫ్ డ్యూటీ అయితే బాగానే హ్యాండిల్ చేస్తుంది. ఎల్టీ వర్షన్ అంటే మా వైఫై ఆఫ్ చేసాను, ఇప్పుడు సిమ్ కార్డ్ వేసాను నేను.
ఇక్కడ మొబైల్ డేటా ఆన్ అయింది. ఇప్పుడు కూడా మనకి ఇంటర్నెట్ అయితే పనిచేస్తుంది. ఇక్కడ చూడొచ్చు LTE మీద వర్క్ అవుతుంది. సో 4G సపోర్ట్తో వస్తుంది. అదే వైఫై మోడల్ తీసుకుంటే మీకు ఈ ఫెసిలిటీ అయితే ఉండదు. ఫోన్ కాల్స్ కూడా మీరు చేసుకోవచ్చు. ఏమైనా ఫోన్ కాల్స్ చేసుకొని మాట్లాడినా కానీ డైరెక్ట్ మీరు సిమ్ కార్డ్ నుంచి ఫోన్ కాల్స్ చేసి మాట్లాడచ్చు. నెక్స్ట్ దీనిలో మనకి నియర్ బై షేర్ ఉంది అండ్ డాల్బీ అట్మాస్ కూడా ఉంది. డెస్క్ ఫీచర్ కూడా ఉంది. డెస్క్ నేను చూపించాను మీకు ఆల్రెడీ, వైర్లెస్ డెస్క్ ఇది. సో మీ వైర్లెస్గా మీరు ఏదైనా టీవీ ఇట్లాంటివి కనెక్ట్ చేయాలన్నా కానీ దీన్ని ఈజీ కనెక్ట్ చేసి యూజ్ చేయొచ్చు. ఇంకా మనం ఒకసారి కీబోర్డ్ కనెక్ట్ చేసి చూద్దాం. సో కీబోర్డ్ కేస్ ఒకవేళ మీరు ప్రీ ఆర్డర్ చేస్తుంటే ఇది 15,000 రూపాయల కేసు, వీళ్ళు 5,000 రూపాయలకి ఇస్తున్నారు ప్రీ ఆర్డర్ చేసిన వాళ్ళకి. సో ఇది కూడా అన్బాక్స్ చేద్దాం ఒకసారి. ఇది బ్యాక్ సైడ్ ఇట్లా మనం పెట్టాలి. ఇక్కడ ఇది వచ్చి ఇది మనకి స్టిక్ అయిపోయింది. అండ్ ఇంకోటి వచ్చేసరికి కీబోర్డ్. సో కీబోర్డ్ బాటంలో కనెక్ట్ చేయాలి. ఇక్కడ మ్యాగ్నెట్స్ ఉన్నాయి కదా, ఇందాక మనం చూసాం కదా. సో కనెక్ట్ అయిపోయింది. ఇక్కడ మీరు S Pen కూడా పెట్టుకోవచ్చు. S Penకి సపరేట్ కట్అవుట్ అయితే ఇచ్చారు. S Pen పెట్టుకొని ఇక్కడ మీరు దాన్ని హోల్డ్ చేయొచ్చు. అండ్ ఇక్కడ చూస్తే మనకి హింజ్ కూడా ఉంటుంది. సో మీరు ఒక స్టాండ్ ఇలా మీరు ఫిక్స్ చేయొచ్చు. మీ కంఫర్ట్ బట్టి, మీ యాంగిల్ బట్టి మీరు దీన్ని అడ్జస్ట్ చేసుకోవచ్చు. ఇక్కడ దాకా కూడా వెళ్తే ఇక్కడ చూడొచ్చు ఇంత లో కూడా వెళ్తుంది. ఇది కొన్ని గెక్షెస్ కూడా ఉంటాయి కీబోర్డ్లో మీకు ట్రాక్ ప్యాడ్లో. ఎట్లా అంటే మీకు ఇక్కడ చూడొచ్చు రీసెంట్స్లోకి అయితే వెళ్తారు. ఇక హోమ్కి రావాలంటే మాత్రం మీరు ఏదైనా యాప్ ఓపెన్ చేస్తారు, హోమ్కి రావాలంటే డౌన్ ఇట్లా 3 ఫింగర్ గెక్షర్ హోమ్కి అయితే వస్తారు. అండ్ నెక్స్ట్ ఇంకా మనకి బ్యాక్కి రావాలంటే ఏదైనా మీరు ఓపెన్ చేస్తారు, బ్యాక్కి రావాలంటే మాత్రం 3 ఫింగర్స్ ఇట్లా అంటే చాలు బ్యాక్ అయితే వస్తారు. ప్రెస్ చేయాల్సిన అవసరం లేదు, జస్ట్ ట్యాప్ చేస్తే మీరు బ్యాక్ అయితే వచ్చేస్తారు. స్క్రోల్ చేయాలనుకోండి, ఏదన్నా మీరు ఓపెన్ చేస్తారు స్క్రోల్ చేయాలనుకుంటే ఇట్లా 2 ఫింగర్స్తో ఇట్లా మీరు స్క్రోల్ అయితే చేయొచ్చు. దీన్ని మనం జూమ్ చేయాలనుకోండి, పించ్ ఇన్ చేస్తే జూమ్ అవుతుంది, పించ్ అవుట్ చేస్తే జూమ్ అవుట్ అవుతుంది. నెక్స్ట్ మీరు యాప్స్ మధ్య ఇట్లా స్విచ్ అవ్వచ్చు. ఇక్కడ చూడొచ్చు నేను యాప్స్ మధ్య ఇట్లా స్విచ్ అవుతున్నాను. ఇట్లా మీరు గెక్షర్ చేస్తే 3 ఫింగర్స్తో మీరు రీసెంట్ యాప్స్ మధ్యలో మీరు స్విచ్ అవుతూ ఉండొచ్చు. ఇట్లా మీకు కొన్ని గెక్షర్స్ అయితే ఉంటాయి. కీబోర్డ్ కూడా మీకు కొద్దిగా ఇంప్రూవ్ చేశారు, స్పేస్ కూడా కొద్దిగా ఇంప్రూవ్ అయితే అయింది. రైటింగ్ ఎక్స్పీరియన్స్ కూడా బాగుంది కీబోర్డ్ అయితే ఫస్ట్ ఇంప్రెషన్. ఒకవేళ మీ ట్రాక్ ప్యాడ్ మీరు ఆఫ్ చేసుకోవచ్చు. ఫంక్షన్ అండ్ ఈ స్పేస్ బటన్ కొడితే ట్రాక్ ప్యాడ్ పనిచేయదు. ఇక్కడ చూడొచ్చు. ఒకవేళ మీకు ట్రాక్ ప్యాడ్ అడ్డం వస్తుంది అనుకుంటే మాత్రం మీరు వర్క్ చేసుకునేటప్పుడు దీన్ని ఆఫ్ చేసుకోవచ్చు. మళ్ళీ ఆన్ చేయాలంటే ఫంక్షన్ అండ్ స్పేస్ కొడితే మీకు ట్రాక్ ప్యాడ్ అయితే ఆన్ అవుతుంది. నెక్స్ట్ డెస్క్ మోడ్లోకి వెళ్ళాలన్నా కానీ మీరు డెస్క్ మోడ్ ఆఫ్ అయిపోయాను. నేను డెస్క్ మోడ్కి వెళ్ళాలంటే ఫంక్షన్ బటన్ నేను ఇక్కడ డెస్క్ అని ఉంది కదా, దీని మీద ట్యాప్ చేస్తే మీరు డెస్క్లోకి వెళ్తారు. మళ్ళీ ఫంక్షన్ దీన్ని కొడితే మీరు డెస్క్ నుంచి బయటకు వచ్చేస్తారు. నెక్స్ట్ ఇంకా కెమెరాస్ గురించి మాట్లాడుకుంటే కెమెరా మీకు బ్యాక్ సైడ్ 13+5 మెగాపిక్సెల్ కెమెరాస్, 13 మెగాపిక్సెల్ మెయిన్ కెమెరా అండ్ 5 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా. సింగిల్ టేక్ కూడా ఉంది. ఇక్కడ చూడండి సింగిల్ టేక్ ఫీచర్ దీనిలో కూడా ఉంది. ఫ్రంట్ వచ్చేసరికి 8 మెగాపిక్సెల్ కెమెరా ఉంది. ఒకవేళ మీరు వీడియో కాల్స్ ఇట్లా చేయాలనుకుంటే ఫ్రంట్ కెమెరా యూస్ అయితే చేయొచ్చు. బ్యాక్ కెమెరా యూస్ చేసి మీరు 4K వరకు వీడియో రికార్డ్ చేయొచ్చు. ఇక్కడ చూడొచ్చు. అండ్ ఫ్రంట్ కెమెరా వచ్చేసి 1080p వరకు ఫుల్ హెచ్డీ వీడియో రికార్డ్ చేయొచ్చు. ఫ్రెండ్స్ నేను సామ్సంగ్ గెలాక్సీ టాబ్ S7 ఫ్రంట్ ఫేసింగ్ కెమెరా రికార్డ్ చేస్తున్నాను. ఇక వీడియో క్వాలిటీ మీకు ఇలా ఉంటుంది డైలైట్ కండిషన్లో. అండ్ ఇంకోటి ఏంటంటే దీనిలో మనకి లైవ్ ఫోకస్ వీడియో ఉంది. బ్యాక్గ్రౌండ్ కూడా బ్లర్ చేయొచ్చు. ఒకసారి అది కూడా చూపిస్తాను మీకు. కొంచెం చూడొచ్చు లైవ్ ఫోకస్ వీడియో ఇది. బ్యాక్గ్రౌండ్ మొత్తం బ్లర్ అవుతుంది, మనం ఫోకస్లో ఉంటాం. సో ఇది కూడా దీనిలో అయితే ఉంది. బ్యాక్ 4K వరకు వీడియో రికార్డ్ చేయొచ్చు. ఇక్కడ చూడొచ్చు బ్యాక్ కెమెరా వీడియో ఎలా ఉందో. ఆడియో కూడా మీకు ఇంటర్ మైక్రోఫోన్స్ వస్తుంది. ఆడియో క్వాలిటీ కూడా ఇక్కడ మీరు చెక్ చేయొచ్చు. ఫ్రెండ్స్ ఇక్కడ చూడొచ్చు బ్యాక్గ్రౌండ్ లైవ్ ఫోకస్ వీడియో, అంటే మనం బ్యాక్గ్రౌండ్ కూడా బ్లర్ చేయొచ్చు వీడియోలో కూడా. సో ఇది బ్యాక్ కెమెరా శాంపిల్. సెన్సార్స్ చూసుకుంటే సెన్సార్ అయితే అన్నీ ఉంటాయి దీనిలో మీకు. ఇక్కడ చూడొచ్చు ambient లైట్ సెన్సార్ ఉంది, అండ్ గైరోస్కోప్ సెన్సార్ ఉంది, మ్యాక్రోమీటర్ సెన్సార్ ఉంది. అన్ని సెన్సార్స్ ఉన్నాయి. సెన్సార్స్ వీళ్ళేమి స్కిప్ చేయలేదు. ఫింగర్ ప్రింట్స్ వచ్చేసరికి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ ఇచ్చారు. అండ్ ఇది కూడా మనకి బాగానే వర్క్ అవుతుంది. ఇక్కడ చూడొచ్చు 55,999 ఉంది. ఇది ట్యాబ్ S7 ప్రైస్ వచ్చేసరికి. అండ్ ఒకవేళ మీరు ప్రీ బుక్ చేసిన వాళ్ళైతే మాత్రం HDFC బ్యాంక్ మీద 5,000 రూపాయలు డిస్కౌంట్ వస్తుంది దీని మీద. అండ్ కీప్యాడ్ కవర్ కూడా మీకు 10,000 రూపాయలు డిస్కౌంట్ వస్తుంది. 5,000 రూపాయలు కీప్యాడ్ కవర్ అయితే వస్తుంది. ఒకవేళ మీ బడ్జెట్ టైట్ ఉంది, మీకు మంచి ట్యాబే కావాలి అనుకుంటే మాత్రం ఇది మీరు చూస్ చేసుకోవచ్చు. నాకైతే సామ్సంగ్ ఒక 5,000 రూపాయల ప్రైస్ తగ్గించి పెట్టినట్టయితే చాలా బాగుంది అనిపించింది. వీడియోస్ లైక్ బటన్ ప్రెస్ చేయాలి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. కానీ ఇలా మీకోసం గ్యాడ్జెట్ రివ్యూస్, అన్బాక్సింగ్స్, ఇన్ఫర్మేటివ్ వీడియోస్ తీసుకొస్తూ ఉంటాను. దిస్ ఈజ్ ప్రసాద్ సైనింగ్ ఆఫ్. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.